হায় রে হায়। হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, এইন তো কত গরম সাহাবী নায়নি বা? যে সময় তাইন আমিরুল মুমিনিন, অর্থাৎ মুসলমান অকলর বাদশা, একদিন এক সফর থাকি আইরা, আইতে সময় দেখইন এক বেটায় ছাগল রাখে। ই জমানা ছাগল রাখার জমানা নায়, বেটায় ছাগল রাখে। তে তাইন কইলা, "রে বা, এক কাম করো, আমার পেটর ভুকে জান বারি যার, তুমার এগু ছাগি আমারে খিরাইয়া এগুটা দুধ খাবাও।" বড় করি কউক্কা। বেটায় কইল, "জি না, আমি পারতাম না।" বুলে, "কেনে?" বুলে, "ই ছাগলর মালিক আমি নায়, আমি চাকর বেটা। মালিকর অর্ডার ছাড়া আপনারে দুধ খাবাইতাম?" তে কাম করলাম, ইটা হযরত উমরে পরীক্ষা কররা। একটা আমার টাইন বেচিলাম, দুধআলা, আর তুমি টেকা নেও কি? আর মালিকে জিকাইলে কইও বুলে একটা বাঘে খাইলিছে। আরব দেশো বাঘ আছে না নি মেলা? এমনে জঙ্গল নাইবো, কিন্তু বাঘ। একবার আমি জিদ্দা থাকি এক জাগাত গেছলাম, ই জাগার নাম অইলো হাজর। এক রাস্তা অলা উচা থাকি ওবায় লামিয়া গেছে, গাড়ি বুঝা যায় ও যাইতো কি তলেদি। খালি কলিমা পড়ি পড়ি লামছি। লামিয়া খালি এক জরা ইয়ত গেছি তলো, দেখি কান্দাবায় মামু উতরিছে। বড় বাঘা। চিক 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 চিকে করের, ইটা তো পাহাড়র পাত্তরর চিপাত থাকইন না নি। চিক চিকে করের। ড্রাইভারে আমারে কইলো, "হুজুর, দোয়া করউক্কা, বাঘ দেখিয়ার আগে।" যেমনে বাঘ দেখিয়ার আগে কইছে, আমিও বুঝবাইছি আমার লাইন দি ওটা অটো অইযার। কইলাম, "তে কিতা করতা?" বুলে, "জি না, কুন্তা করতো নায়, আমরা যাইতাম গি এক টান মারি।" হে তো বাদশা বেটা, হে তার কল্লা ফালাইয়া হুতিছে, আর তাইন তান গাড়ি লইয়া কান্দাবায় গেছইন, তার রুমও হিলিছে না। বড় বাঘা। কইস তোর মালিকরে বুলে একটা বাঘে খাইলিছে। লাভ অইবো দুইটা, টেকাও পাইলে, আর আমি আমার ছাগলও পাইলাম, দুধও পাইলাম। অখান নায়নি, আর তুই টেকা পাইলে। বেটা কইলো, "ও ভাইসাব, মালিকরে তো বুঝাইতাম পারবো, জমিনর মালিকরে বুঝাইতাম পারবো, যে আসমানর মালিকরে তো বুঝাইতাম পারতাম না। জমিনর মালিকরে বুঝাইল যাইবো, আসমানর মালিকরে বুঝাইতাম পারতাম নায়।" اے قلندر، ہوش کر مضبوط ہو ایمان میں۔ اے قلندر، ہوش کر مضبوط ہو ایمان میں، سربلندی شان و عظمت ہے تیرے قرآن میں۔ আসমানর মালিকরে বুঝাইতাম পারতাম নায়। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বুঝিলাইলা, বেটা খাসা মুসলমান না পাক্কা মুসলমান? বড় করি কওবা। আমরার যুদি খালি কচুয়া কচুয়া দোকান, খালি গেরগেরি ডাকাইয়া, "চাচা, শুক্রবারে আমার বিচারখানো যাইতে অইবো।" আচ্ছা, বেটা, যা।